나 목이 칼칼해. 아이고, 많이 힘들었지? 이거 흑 도라지증 한번 마셔보자. 기침이 안 나. 신기하다. 이 대리 괜찮아요? 아까부터 계속 기침하더라고요. 이거 흑 도라지증이에요. 도움이 될 거예요. 어? 아, 신기하다. 참 신기하다. 콜록콜록콜록콜록. 아휴, 신기하다. 블랙 풍선 덩이뿌리. 기침을 진정시키고 기관지 자극을 완화하며 코 통로를 깨끗하게 하는 데 도움이 됩니다. 콜록콜록콜록콜록. 아휴, 신기하다.